พี่น้อง ศิลปินเก่าเฮาก็ยังอยู่ครบทีม ครับ ศิลปินใหม่เฮาก็กำลังซ่อนขึ้นมา แม่นครับ ค่อยหัด ค่อยเรียน ค่อยร้อง ค่อยรำไป ทุกคนจะต้องมีจุดเริ่มต้น ครับ มื้อนี้ผิดพลาดประการใดขออภัย แต่ว่ากะสิพาพี่น้องม่วนกันแบบเกินร้อยคือเก่า แม่นครับ นะครับ ว่าแต่พี่น้องบ่ให้หนีเด้อ นะฮะ เพิ่นบอกตอนแรก 3 ทุ่มว่าบ่ให้นั่งใกล้กันติ แม่น เออ บ่เป็นหยังแล้วบาดนี้ บ่เป็นหยังแล้ว บ่เป็นหยังแล้ว พี่น้องมาหลายครับ เอา เบรก เบรก โอ้ย รถสแลกเหรอ อีผีคุบซี้นมึงเอ้ย โอ้ย เอาหอดว่าเบรกเนาะ เบรกมึงก็เบรกให้มันเบิ่ง ให้มันเบิ่งแน่ เบิ่งกูเนี่ย ผู้กูเป็นโชเฟอร์นี่แหม เอาผู้โดยสารเขาย่างสวนทาง ถ้าเกิดตำผู้โดยสารขึ้นมาตาย ใผจะรับผิดชอบ อย่าสะฟ้าวเป็นห่วงผู้โดยสาร เป็นห่วงโชเฟอร์คนจั่งกูเนี่ย โดยสารกูไปหาอยู่ไสก็ได้ ผู้โดยสารบ่อื่นบ่อยากพุ้นเนาะ สังกะสีพุ้น มึงเข้าใจบ่ ฮะ รถสิไปไสให้ไปนำแหน่จ้า เอา โอ้ย รถสิไปสารคาม อุ้ย พอดีเลย ฉันสิไปลงสงขลา โอ้ย สงขลาจะได้มันบ่ได้ผ่านสงขลา ไปส่งฉันซะก่อน เออ ขึ้นรถคัน ขึ้นรถ หมายความว่าสิพากันไปไสเอาแท้ ๆ ไปสารคามจ้า โอ้ สิไปสารคามก็ให้ไปนำแน่ ออกยามใดค่ะ เอา ไม่เอา เอา แม่นหยังละบาดนี่ ไปหลายคนแต่ นักศึกษาค่ะ นักศึกษา มมส สารคามติ จ้า ดาวค่ะ คือราชภัฏร้อยเอ็ด บ่แม่นค่ะ อยู่ไสครับ มข ขอนแก่นพุ้นค่ะ มาไกลแท้ รถเขาไปฮอดสารคาม คันต่อจากสารคามแล้วก็สิได้ต่อรถอีก เจ้าท่าขึ้นคันใหม่ บ่ค่ะ ฉันมาขี่หลายต่อค่ะ ขึ้นเลยค่ะ ขึ้นเลยค่ะ นักศึกษาขึ้นก่อน ผู้เฒ่าย่าง ซื้อโกหกหม่องใด ฮะ ซื้อโกหกหม่องใด อีหยังซื้อโกหก ซื้อตั๋วนั่นน่ะ โอ้ย อีนักศึกษาไง มาขึ้นรถ มันจะมาซื้อโกหกซื้อตั๋วหยัง นำหาควายเห็นไป เอาขึ้นนำกันบึง เจ้ามาขึ้นทางหน้า นั่งหน้าโชเฟอร์เลย รถยี่ห้อใหม่ โอ้ นั่งตักโชเฟอร์ติ เออ นั่งตักโชเฟอร์ เอ้า รถบัสนะครับ มันเป็นป่อเต็กตึ๊ง เพราะแต่คนสูบ เอาตรงตรง แม่นหยัง เจ้ามีอารมณ์ในการแสดงแน่ จะเฮ็ดสีหน้าท่าทางบ่ดีหลายแม่ล่ะ เอา ก็มีอารมณ์จั่งซี้ตั๋ว สิมีอารมณ์สิ ผัวยิ้มแฮ่ๆ อยู่เบิดมื้อเบิดคืน เดี๋ยวก็สิว่าฉันเป็นบ้าตั๋ว โอ้ เว้านี่ เดี๋ยวนี้ขึ้นหน้าขึ้นตาเนาะ อุ้ย ขึ้นหน้าขึ้นตายังบ่แม่นสิว อย่ามาเหลียวเบิ่งเด้อ บ่มักนิสัยว่ะ โอ้ นิสัยจั่งใด นิสัยบอย ศิริชัย รีวิวดู นิสัยหน้าใหญ่ๆ นี่ล่ะ หมู่หน้าใหญ่ใจกล้านี่ล่ะ โอ้ เบ่งออก เบ่งออกอยู่ เดี๋ยวนี้คือว่าไปเว้าให้หัวหน้าคักแท้ เว้าหยัง ไปนั่งอยู่จุ่มใดก็ไปเว้าว่าหัวหน้าจ่ายเงินยาก แม่นอีหลีติ เว้าหยัง บ่ได้เว้าจักเม็ด เว้าเรื่องเงินเรื่องทอง ฉันบ่ได้ยากจักเม็ดเลย คือแม่นเครียดว่าค่าโตน้อย สิให้น้อยให้หลายน่ะ ฉันบ่ได้ซีเรียสดอก แต่ว่าคันยามเล่นแล้วให้จ่ายตรงเวลาแน่ค่ะ ช่วงนี้เวลาพักผ่อนบ่มี ห่าละมื้อนอนมื้อละ 2 ชั่วโมงหนึ่ง สิให้ข้อยเฮ็ดวิธีใด โอ้ย เอายามใดก็ได้ ตัวเงินอยู่นำหัวหน้า รับรองว่ามันบ่เสียก็แล้วกันล่ะ แล้วความว่าน่ะ 7 มื้อจ่าย 7 มื้อจ่าย อันนี้ 2 เดือนครึ่งแล้ว แล้วเอาเงินลูกน้องไปนอนกอดเล่นหยอก คือจั่งหยอกตุ๊กตานี่แหม เอาไปหาสิแตกคือหยัง เอามันออกงานใหม่เอาไว้หมุน ไว้หมุน เออ คันอยากไปหมุนคือบ่ไปถอดล้อรถบัสพุ้นไปหมุนเล่นน่ะ บ่มีเงิน ช่วงนี้บ่มีเงิน ปากขึ้นมีแต่ว่าบ่มีเงิน พี่น้องเอ้ย หัวหน้าหมอลำคณะนี้ ออกมาหาสิแตกหยังรถเก๋ง BMW นั่นน่ะ เอาเงินออกรถเก๋งไปซื้อรถบัสมาให้ลูกน้องขี่ดีบ่คะ เอารถบัสจั่งใด รถบัสมีห้าคันพุ้นแหม ห้าคันเป็นหยัง สตาร์ทขึ้นจะว่าหนูซิ่งหนูผูกแล่นสวนกันอยู่ มึงอย่าว่า มึงอย่าว่า แม่นหยัง มึงต้องขอบคุณรถบัสเด้ เป็นหยัง คันบ่มีรถบัสฮ้าง บ่ได้กินอาหารทะเลนั่นน่ะ คันรถบัสบ่ฮ้างก็เลยสิบ่ได้สิแตกอาหารทะเล เอามันเป็นหยังรถบัสฮ้างล่ะ แล้วลงไปซื้อปลาหมึกมาสู่เจ้ากินติ เสียใจ ไม่หยังคัน ล้อรถบัสแล่นออกค่ะ ไปเจิดไปตำรถขายปลาหมึกค่ะ เข่งปลาหมึกกับบักหอยแครงตีลังกาชนกันอยู่กลางอากาศ ไปกองกันได้เลยอยู่กองขี้ดินทราย พวกกูกับเด็กน้อยหางเขี้ยวไปเก็บมากิน ข้อยได้สิแตก อย่าเว้าคักหลาย เดี๋ยวนี้ยังจ่ายค่าสึกหรอเขาบ่ทันได้หมดอยู่ แล้วแต่เธอละหม่องหั่นนี่ เดี๋ยว มา เดี๋ยว อย่าฟ้าว ฮะ มาเคลียร์กันก่อน เคลียร์ยังอีกวะเนี่ย คันว่าบ่มีเงิน มื้อวานนี่คนเบิ่งกลุ่มปิดนั่น 16,000 พุ้น เอาเงินไปเซฟไปฝากไว้แอน เอานำแอนอรดีบ่ เอาสิไปฝากไว้หยัง ก็นำเพิ่น แต่ของเพิ่นก็หลายพอแฮงแล้ว เอาใส่กระเป๋าเดียวกันเลยติ เอ้า ใส่เงินกระเป๋าเดียวกันติ สิไปใส่กระเป๋าเดียวกันจั่งใด๋ดูนี่ อีแจ๊ค คือว่า อีแจ๊ค เงินเพิ่นนำเจ้าของ ฟังก็หลาย กูแจ๊ค ไม่หยัง ได้แค่นับ เป็นหยัง ได้แค่นับ มึงคิดเอาโลด ได้แค่นับเงินอยู่นำเขา ได้แค่นับเงิน เงินอยู่นำเขา โอ๊ย เอาไว้ถ้าใช้หนี้ เอาไว้ถ้าใช้หนี้ บ่ มาหิบไป หาเงินใช้หนี้ใช้กันบ่ มา โอ้ย เป็นหนี้อิหยังเกิดมาบ้านนี่ ให้ข่อยไปนำแน่ สี่รถเจ้ามาแม่งคักแท้ โอ้ย เอา ยังสิ โอ้ย ยังสิอยาก ยังสิมากวางกูอยู่ กูสิตีลังกานี่แม่ ก็บ่ยังเข้าไปโลด เอา ข่อยสิไปสารคาม ข่อยคิดฮอดบ้าน ไปสารคาม ไป เพิ่นสิไปกรุงเทพฯ แล้วจักมาแหย่เขาอีหยังกระดักกระเดี้ย เอ้ย เอ้ย ไป เอ้ยครับ แม่งอีบัด ผมไปนำแน่ ไปไสบัด ไปสารคามพุ้นแหล้วเนาะ โอ้ย สิไปจังใด แต่หน้าบักชุดแดงๆ นี่ก็เต็มรถแล้ว โอ้ย มึงอย่าจองหัวหน้า เต็มอีหลีบ่ เต็มอีหลีซั่นบ่นี่ เอ้ย เต็มบ่ซั่นมึงว่า เอา เบิ่งกันนะ เบาะเสริมก็ได้ตั๋ว เบาะเสริม ครับ สิไปเสริมหม่องใดล่ะ มึงสิเสริมหม่องใด มึงมาเบิ่งซะก่อนนี่ เดี๋ยว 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 ยัง มึงมาเบิ่ง อีแก่ ฮะ หมุนหาพ่อมึงบ่ แล้วมึงปีนมาหยัง แต่บักสุดท้ายว่ามันนั่งขี่ของน้ำต้นนี่ อย่า อีก นี่หยังดังแกะ โตหัก โตหัก เก้าอี้กูหัก ตัวละ 129 บาทพุ้น กูว่าอย่าดึง อย่าดึง บักปอบไล่ใส่มึง อีหนึ่งกับกูก็ว่าแม่นผ้าสังกะจาย โอ้ย เผาเลยหลวงปู่ คันว่าผู้หนึ่งว่าซั่น โอ้ย คือจังเขานั่งขี่ชักโครกนี่ก็ยังแล่นขึ้นมานำเขาอยู่ เอ้า อย่าเว้าดู โชเฟอร์ลุกขึ้นมาอยู่รถจ้อยข่อย เดี๋ยว เดี๋ยว ลุกออกมาอยู่รถจ้อยข่อย เปลี่ยนหม่องนั่งกัน เปลี่ยนให้หยัง โอ้ เจ้ากู โอ้ย เจ้าละบ่เบิ่งหัวหน้าเนาะสิ โอ้ย เอาหัวหน้าแม่ ตายแล้วก็ไข้เนาะ กูบ่ไปเบิ่งอยู่โรงพยาบาลอีกภาคสองเด้อ กูสิบอกให้เด้อ เสียงข่อยหั่งแหบอยู่ มึงเฮ็ดไปทั่ว สิได้ลำสอดแจ้งนำหมู่บ่มื้อนี้ สอดแจ้งเนี่ย เจ้าหน้าที่ตำรวจก็สั่งเลิกตัวนี้ โอ้ย ตำรวจบ่เลิกดอก คันตำรวจมาสั่งเลิก พี่น้องหลายปานนี้ รุมสกรรมตำรวจเฮ็ดจั่งใด ว้าย คันมาลำเล่นมีแต่สั่งเลิก สั่งเลิก คันตั้งด่านตั้งบัดมือทุบปอดพวกนี้ อย่าไปว่าให้เพิ่น สั่งเลิกบ่ได้ สิมันก็เดี้ยงตัวเจ้านั่นแหละ ยายตอง แม่นหยัง รถไปบ่ได้ ลงมาอยู่รถจ้อยข่อยดูนี่ รถไปเลย เดี๋ยว รถไปเลย ตก มันก็เดี้ยงตัว เดี๋ยว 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 บอย ปากบอย บอยหัวหน้าบอย รถบัสยกล้อ มี มี โอ้ย อีปอบเลย โอ้ย แต่นี่กู โอ้ย ความตาย รถบัสกูเป็นสิมามุมเทิม ซั่วสิเฮ็ดได้ มันคือซุ่มตำต่อหม้อตายว่าไงเนี่ย เจสี่คนลำ บักทองอิน บักทองอิน โอ้ย ผัวอีเตยเอ้ย เอาอีเตยไหนเดี๋ยวนี้ อีเตย อีเตยทั้งเที่ยงนี่แหละ เอามาหลายคน โอ้ย พี่หลองสิบ่เครียดติ แม่กูมารับกูมาจอมตายนี่ โอ้ย รถบัสแล้วสิฮะ มา มาสิยืนเอาก็ได้ มา มา ไปยืน เอาแน่ อยากสิมาคุมยืนอีกอยู่ ยัง ตั้งนางกูก็สิตาย ตัวยืนกูสิบอกว่าขาดพุนติ เอายืน ไป เอา ไป กูละว่าแม่นมาโยกเด็กน้อยบัดนี้ สองคนนี่สิไปไส ไปหาผู้สาว ผู้สาว ผู้สาวหมู่เจ้าเอาผัวใหม่แล้ว โอ้ย คือว่าซั่น เอาผัวใหม่แล้ว เอาผัวใหม่แล้ว เออ ไป อีห่านี่ก็ มอบความสุขให้